빨고 들어가네. 와, 쫙 빨고 들어가. 반갑습니다. 라이언 킹입니다, 여러분. 저는 오늘도 베스 낚시 출조를 나와 있고요. 오늘은 이런 나무 밑을, 대형 나무 밑을 한번 공략을 해보도록 하겠습니다, 여러분. 자, 오늘은 섀도움과 웨이트 훅바늘을 장착을 해서 제가 한번 베스를 유도를 해 보겠습니다. 자, 이 섀도움과 이 웨이트 훅바늘은 저의 비밀 병기입니다, 여러분. 자, 그러면 나무에 안전하게 올라가서 낚시를 시작을 하겠습니다, 여러분. 자, 가시죠. 빨고 들어가네. 아, 딱 빨고 들어가. 야, 그냥 쫙 빨고 들어가네. 굿. 가짜야, 가짜. 굿. 겁나 좋네. 와, 대박. 그냥 싹 빨고 들어가네. 자, 여러분, 4자 초반대 베스가 나무 바로 밑에 나와 좋습니다. 대박. 4자 초반, 4자 초반. 재밌다. 역시 장난이 아니고 그냥 쫙 빨고 들어가네. 와. 이렇게 쫙 빨고 들어가. 어우. 양아치 싹 빨림. 역시 섀도움은 나의 비밀 병기. 쫙 빨려 들어가네. 자, 제가 대충 사이즈는 한번 재보겠습니다. 원래 입을 닫고 재야 되는데 제가 어휴 새끼 살짝 중반이야. 대충만 재보겠습니다. 쫙 펴서
펴서 입까지 딱 올린 후에 그냥 40cm 나옵니다. 40cm. 그냥 살짝 나오네요. 살짝 나왔습니다. 아, 어떻게 이렇게 싹 빨리고 들어가네. 큰 사이즈도 여기 있다는 얘긴데. 한 마리 또 잡았어. 와, 한 마리. 두 마리째, 두 마리째. 진짜 중반이네. 대박, 이거 재밌는데? 포인트 푸시야. 줄잡이 재야지. 재밌어. 아, 바로 나무 밑에. 와, 죽여. 굿. 두 마리 나오네. 그냥 진짜 중반 나옵니다. 진짜 중반 나옵니다. 자, 이렇게 한 1, 2cm 정도 빼고 두 마리 나오네. 두 마리 빨고 들어가네. 아, 35. 30, 36, 37 이렇게 나오네. 오늘 두 마리쯤입니다. 역시 나무 밑에가 짱이야. My hand got cut and I've had 7 days since I tried to rip a chapter out my mind. I've tried, and his laugh is just as soft as yours, smiling just as wide. He could be what I like, and his voice is just as dark as yours, freckles just as light. Could be what I desire. Still feels like my hands are tied, hands are tied, hands are tied. 네, 라이언킹 오늘 배스 낚시 출조를 나왔다가 대형 나무 밑을 공략을 하러 왔었습니다. 섀도우 하나로 제가 오전에 4자 한 마리와 3자 중반에 배스를 한 마리 잡았고요. 총 2수 했습니다. 오후 타임에는 제가 입질조차도 못 받았습니다. 일단 저의 스킬 부족으로 인해서 오늘 총 2수밖에 못 했습니다. 자, 다음번에 한번 제대로 스킬을 익혀서 이 스피킹도 좀 한번 해보고 정말 재밌는 낚시 영상을 한번 만들어 보도록 하겠습니다, 여러분. 자, 오늘은
영상 마무리 할 거고요. 구독과 좋아요 꼭 눌러주십시오, 여러분. 자, 지금까지 라이언 킹이었습니다, 여러분.